Sei. Biar tolong kau emak he kenun penting ngasih me. Tu sanjut di pecah. Kau movie zok kau nenek. Uber van mo. Mak movie. Kau nenek. Mak movie Rambo. Rambo cerita lah lewe. Van dam dam. Biar lewe cerita lah. Di pecah bak se tu sanjut. Ja, nazar lang mang kau eh, zai jin, nazar lang mang. Zoi ka fuam la. Zai mat dong kau belau. Zai zai di lah, nahol tamtok. Naloi la zai cina tua. Naloi la zai cina tua. Zia, rian ketua le pay kerak loi tu. Nang masih mana tua tunglo in down. Hello guys. Jika zona play Roblox. Uber kemong. Hei tak kah lagi kau ini tak ima. Hei kau. Zia kau ima pilih tu. Zia kata ni rup sumpah kau tuan kau tu. Konser zau hina nuhe. Zai le zai long te. Nang zona phone long zau lah. Game nak game limit zona fak di lah. Nè dài là dài lòng hiền. Con lâu mình ủng hộ TV khai mẹ. Khôi, nà phân nụ tè, nà phân nụ văn bà dì ta lôi bà lâu. Này bà nì dì răng thầy mô, tèo tay tăng nà lôi tèr. In ủng mì bà nà xì chú. Nà phân nụ xì kì. Ú bà kà mô kàn tì lăng mạng gọt tà. Tù tiàng tiàng lôi tèr bà lâu. Mà phân nụ dòng thà tế dỗ khô lâu. Văn bà dì tù lòng tà lôi, nà dì bà nì xì hì. Come back nà mô. Do you know? Can you guys hear me? He don't see you. Look who raka zong follow my parents are fighting all the time. I can't hear you guys. I'm gonna go in my room. Fala zong chiam lau. Kut khak lok te. Vampa nang zong vid. Nang zong zai tila. Zai peng man ha chung khar hi jo. Ki nanu ki ku. Raza van pita ke. Chap nham lau. Zu ai ning. Kal vid atu. Ach. Hello, kau nak rak tin cang ma? Oh, kau faham kau tin cang. Eh, kau faham na fairing bak hijau inha na rak tiandi, tiunha na rak sukdi. Eh, na fairing hijau kan inha tiang tuh hika faham kai lom, tuh hika mana saya mentua halau tin na rak tua di kau faham kai lom tuh. Oh, kau nak rak cum lepas letin ha kau faham suatu la. Eh, penting kau. Kau lom tuh kau faham. Nok nok. Oh, kau pernah rak tin beti? Eh, kau faham rak tin cang. Oh, nakan haba tuk mana yang tuan nak in? Haba tuk lah, ron hana cuma in hana rak piat. Oh, ron hak rak cuma in aku mesti sokol lah. Kan nu kan faham zola fail nih nang mak bakan lau. Eh, selau kan pa nang manik kan cuma piak jana tiam tuk ruang amati affair mihisi. Si saya kah, kau faham angon ron hak rak cuma lah, nanu hebiak kan peniru talamu. Hello. Zai tin kampa tu ni nerian tuan atlam ting ma abat han abatuk ma. Ah, kanu kebalau he. Rian tuan so. Nang mak kawan ni mubang ketapat nak via teh adam di lah. Sama, kalum tuk. Oh kampa, rian tuan na tin ka ka asikau nati in kan. Becim ok tikan ngay lemakha. Lai lai hakan kan na choni atu ka lai lai ka chung lini kan. Kan har tuk la paisa. Pai sana kan gua kong hama kan haru tuk yang kati ii maka pai sang ka vanca amacun kan in man ka arak rafun ii maka interest zong ka avan kai ngai ngai macun kan pha le an siang kai nak an tu sin man ha ka arvan rai atu hi bil baki ai tong di ii kalung re thai ngai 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 maka say tinta kan tuang ha Ah, stak ai kan nu macu kan ma zong zong haru tukan haru pako natin mo kan nu boi panedam na kampek le Rentong kau nasong ambil cakan, kan ni cuy waktu itu kan naik kau eh, lai nacung le duka anhe dia cakan kan si kau kau tak ten bom kan nizong kau nalai, dalung le teh dulu amo. Oh sesle, kalau tu zaman curo kan entah le Saturday zong cakan, angon kan ipum kan amo. Oh kan lu keparol ay cang hasil. Okay kak, roy kan ti kan pum kan kal cang. Ya, saya cint tahu jauh jauh, pasti ni sing hei ni si cengi, tahu belau. Hei, tahu jauh, nanu leh ni tangkang kecak hoy. Tak kata tinggal, pasti takkan kot kona lah. Angak lomi, kemasan cing kan tengah lah hei. Nafar lah di tangkang kecak hoy. Kaya kafar leh nak cuci, ni dan baik. Can you please do my makeup? Nacung leh hei. Tak kata tinggal, pengen kuat nak angak lau. Kuat lau, kan cila hei nanti mo. Roy ini sokan ni lau. Mau deh itu kau, aku mau pengen sokan.
กันนะฟุ้งเลยนะทีมการนักเอาปุ่มประเทศนิซิงนะติ๊กมันอุ้มประเทศนิซิงประเทศนิซิงต้องทบเลยกันนะฟุ้งเลยก็ต้องนักเอาคีที่กินนะฟุ้งเลยต้องนักคีประเทศนี้ปุ่มไล่ต้องไล่ทีต้องรุกดูนะเราในคลับกันดิ้งเราคีมาแข่งหน้าชนเปียกท่าจ้าโมโตกับโมโตกับอะไรกันนู้นจะให้อะก็ให้ฮิลิอาท่าเราอะปัดทำจวนอาท่านักก็ชอบเปียกหาวอาท่านก็ไอ้ส่งอังกีส่งกันเราก็อุ้มมาดูเราคุ้มเจอร์ยิงเราโมโตกับอะไรเราเฮทิลจกติงลงเต็นจีฮีกันโมจะได้ซีเฮลนักเรียนสกุกับฟอนอะกับฟอนกันจะกันได้เสียนะทีบ้าบุญจะทักกันกูกันนู้นนาราซานนาราซานพิลฮีอะเจ้ามีนรู้จะมีนักพิลเป็งหักนั่นหนุ่ยจ้ะมาหาสังขารให้จ้ะรู้ดูนั่งมาปากันฟัดหนุ่ยเห็นฮิวเยลตี้ก็เต็มนี่ก็ขาดทั้งทุกดินแตงขาดสิเปอร์รูลอนเจอร์นี่บังเกอร์อะไรอ่ะป้าให้จ้ะอาศัยทั้งทุกอ่ะขู่ทั้งสองเห็นและชงแล้วตั้งก็กดนะตัวจนตัวหนุ่ยจ้ะทั้งทุกที่หมดโอเวอร์ไทม์ให้จวนป้าวันป้านั่นหนุ่ยอาซาเตอร์วันเปียกาเตอร์ชิปเดินนิกเซ่โอ้ยทั้งทุกก็ง่ายเขาตีเราเห็นกันนู้นก็ว่าบ้าปาร์ซีมัวจะมองเดียวจนท่าเตะมองเขาเราเกย์มาลองตีนักสิกเป้งอ่ะตัวไอ้ท่านนะนะค่ะอาจจะผมไล่ส่งอีฟนั่งมาลองป่านั่งมาลองตีเฮ้เจ้าเก่าเฮ้แล้วส่งไอ้ยินด้วยให้ผมไล่เจียงนั่นนี่ฟุ้งน่าฟังไม่น่าให้จ้าข้ากันนู้นเลยก็ฟ้าจะเป็นนี่สิงสิ่งกันปุ่มทลายเราก็ทีมเราเน้นที่ข้าวค่อยเบรคเฟสต์มันตัวเปียกทานหนึ่งมั้งทุกจริงจ้ะมาเจมนี่แช่ Morning กัมปานะเท่าทามา Good morning กัมปาข้ารักพักตีกันตัวเปียกนะฮะวันนี้กัมปาเบรคเฟสต์นั้นรักกันตัวเปียกตีอายุรวมเบรคเฟสต์นั้นก็รักตัวเปียกตีกันรวมตกเอ้กัมปาฮิจันน์เฟรนิงฮิจันน์นั่งมาบันตกปัสสาวะกันไงฮิจักการทับักไอ้กระชองไอ้อ่ากันเนาะนังมาเนี่ยเฟลรอนตะโกเฮนับภาษาที่อังกฤษเฟลเวชเฮจานนันนี่มุกน่าจิมมะจะดันนันล็ออืมใครจะจิมไงก็ใครจะมาจิมตะโกเฮตะโกมังท่านนั้นไหนมาก็ไงก็รัวน่าติงกับผิวใครมังก็มันเลยจานก็มังกระทาไงใครจงแล้วเสร็จล้อทุ่งสุดจะปนีปุ่มสักขันเบียกนักนี่ปุ่มไหลสันได้สกุลจงข้าเชื่อมาอังุนจะขนาดไหนล่ะโมกาแฟใจตินตุนีจูสันสกุลไก่นางไงมาใจตินไก่ไงไงไปก็อ๋ออัฐาตุกาแฟสันสกุลนักไก่ติกาขันชาตินอุ้มโคนายวัดจอมไลโมนัสเชมาเตชิมมีจงคาชาตินไงโคนายจอมไลโมกาแฟเอ๋ใช่กาแฟนั่นนู่นยันชิมมีคาพิลล่ะโมโอเคเสียชุนขันนันทิลวันนี้ทีมล่ะมาเสียสมนักบันเทิงละแล้วนันทิลทีมจะขันปุ่มนักกันละโมกาแฟตัวนี้จูปุ่มกันกันไล่จัดปนีปุ่มอสิจาคันตัวนี้จูนายอีไล่ชิลกันจบอยากมีเตะขมาเตะฮีนายหลักตุกอีมาคาไอชุกจานดูมาเออเจ้าก็นู่นมาตุกไอชุกไม่เห็นทากล้อมาตุนักจบอยากมันจะหายจันทากไอชุกเตะละหากันหัวปลาเล่นนี้จูเตะฮีกันนู่นทากูจะได้ชุกมีอ่ะโอ้สมามาติเสียจนกาแฟนั่งมานี่ทานตีมีเล่นเสียรำมีไอชุกเอากันมั่วเออหรอข้าทักกันซ้ำนั่นแหละพวกมังกรทั้งละโม่บายป้าอเมนเซนสกูไกส่งแขกกันแดงถูกปะ Hello ปาร์กูนะตั้มโม่ Hello ปาร์กูเราเจอเจอนะตั้มหมอ Good morning Good morning Good morning น้ำแฟน How was your day It was good Hello ตั้มหมอ Hello everyone นั่นตั้มหมอ Good morning Good morning ค่ะตุ้งจิงจ้องนั่นรักชอบเขานั่นแหละกันในลมตุกไพจารจ้องให้บรรทุกเอ็นรักชอบเขาชัดเจนกูฟอนโซโลดิ้งสลาคลาสเดียวะค่ะที่เสียจุดนั้นหอยนะคะนั่นชนนั่นแหละเราโม่ไปเราชิมเลยว่ะจุนได้ตินจ้าจ้า Let's go to the toilet Toilet มั้ยตุ้งให้กำลังลูกาสนาเดินโอเค 2 minutes โอเคโม่ Thanks โอเค
ค่ะอะดองปูคัดไนเจอร์คะใช่มั้ยกันจุดค่ะปากูโจจังตกละค่ะโจจังตกนี้ค่ะโอเคซัมซันกันจองค่ะอังุนนี่ซัมซันกันจองตีปากูสมอสลาวเจตินะซัมซันกันจองเตกันฮูเจอร์ค่ะสมอสลาวอะรนอลซีโอเคดิเซียจุนซัมซันค่ะเจรวงอะดะปะเทียนเนี่ยเซร์เจร่าจังเลียฮัดลินเตไนเจอร์แป้งห้องตารีนั่นไทยมั้ง10 minutes ว่า10 minutes จะจัดให้เราปะเลยจะได้ 10 minutes left โอเคจะค่ะรักทูเนี่ยค่ะติเซียจุนฟอนคือกันตรงหรือแล้วเราหมดมันถังละเราหมดค่ะนั่นตรงอาจุนเล่นเต็มจะเราดึงสลับจันค่ะตัวเต็มดีสิตินั่นตัวจุนได้ตินั่นนุ่มละได้ตินุ่มละจุนจันค่ะสาวแปลงละและดีของเราโอเคติเซียจุนปาร์กูใจตินก็มีกูตุกซังใจตุกนักจินละกันจินแดงมั้งค่ะดิเซียจุนนั้นมีอากูมีจุนที่ร้านนั่งหิลเข้ารัวแล้วร้านนั่งหิลเข้าหม้อคันนี้เป็นที่มาค่ะต้องรีดิ้งสลาเราหม้อจะเราจุนจานค่ะชาวทรมาล่านั่นต้องแปลงเอาจุนปาร์กูค่ะเราฟังนักเด็กนักชิมเข้ามานี่จานค่ะนั่งหิลเข้ารัวเราจะมีกูเลยใจด่าจังมีกันนู่นละปานสีแปลงเอ๊นาไทยวิหารเราจะสมอ sorry ทุกสิมัวไม่เลยจู่มาขัดน้ำเตียงเราจังฟาตินขันลุยดิติกาขันรักกันหักแล้วก็ได้ตรงเตียงมัวจิตินกระชกเขาทำมากระซุนชกตุจู่ช่วงอาทิตย์เราร้องจู่กันดีจังละเลยตุไหนขันก็เลยจังเลยตุจู่ช่วงอาทิตย์เราหมัว You can't keep me here กระเทยเก่าเลยจิตเตียงบางจังมัวอ๋อผ่านตุกนาทีขันดีจังละโอเคขันท่านนั้นเชียร์จุดดีเขาละแล้วมาขัดสละมัวขัดเสียมาปาร์กูค่ะอดีติกาคันรักกังหักแต่เราเสียมาเต้นกันในตรงเต้นฮาลามุโอเคกันในลมตุกค่ะกันซาตินตรงดักอาคันเขาแต่ถ้ากันจำเปียกเข้าไรกันในลมตุกโอเคฮานี่นี่ถ้ากันจำเปียกไรกันซาตินกันมีชินฮาไรชินน้ำมีชินค่ะถ้าต้องไรจุนค่ะกันมีกันชินฮาไรค่ะกันมีกันชินฮาไรไปปะอ้าวไปปะอาเมนอาเมน Thank you ดูจังเลยอาเสียเสียมาแต่นี่กันนั่งหลังเตอร์มินหาให้กันมานี่กันเจลชมมีเลยกันเซอร์ชมมีสิกันมิดนี่กันต้นมีค่ะนูลปัสนะกันนั่งหลังเตอร์ดูมีสิจากกันนั่งหลังเตอร์ดูหามีสิเดี๋ยวจุนกันนี่จู่วันเลยอาเลียนมีกันสบังอินกันตัวมีให้อาเลียงเลยจุนไอตั้งมีกันเราดีกงหาหน้าเต็งเข็นวันเลยเลียนมีกันสบังเข็นกันตัวมีอินชงคาร์บุยนะให้จู่I cut the lakahin o zitinda har na kan ton mi lakahin zitinda kan te kho na kha zitna inchungkar chani an lang ter mi chu tha tem biru e thai thiam nak le ngai thiam nak thong khan a tha ding khen an har mi an tuar mi kha te nak am hu kho inchungkar chia kha chu ani el e thai thiam nak jong kho um lo tha tem biru na jong kho um lo kanale tampi jong sns kon ratik jong ahin anmit mai zo in hin tampi je dai din chungkara achantami hi kan thai kho matika khin in chungkara he je thon da bapi tika a third day in tuzana kan nulapanam hai a langte kan tu mi si in chungkara he pet lai in tuzanga hlak rang rap chan lai